이럴 노래가 다름다운 노래 부끄리 거니 깨밀면 참 정도돼 성장에 큰 노래가 이런 노래야 뇌리 언니 진짜 언니 멋있다 언니, 퇴급에 이런 룩 안 나오는데. 아, 진짜. 너무 멋있다. 바구니에 모든 거예요? 아니, 개밥지도 않았어. 무슨 언니, 개밥이 없는데 뭐. 개밥 이런 거 가지고. 없어. 세 개 가지, 네 개 가지, 네 개 가지. 아니, 장 보고. 여기다 장 볼 거야. 장, 여기다 본다 보니? 어, 장 보고. 어머, 어머, 어머. 왜 닭발이야? 뭘 좋아하실지 몰라. 다양하게 준비했대요. 닭발이, 족발이. 여기 쓰시면 됩니다. 예쁘다, 예쁘다. 네, 써요. 어, 배우래. 안녕. 최하정이에요. 나이가 너무 좋아. 하정이 아니라 어디서 먹든 무엇을, 국밥을 먹어도 이태리 요리처럼 이렇게. 맞아, 맞아, 맞아. 지금 조금 무화하게도 막 좋은 것 같아요. 이 언니, 이 언니 코미디언, 몸에 코미디언이 있어가지고. 네. 네. 하하하하